హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఐఎమ్ మిస్ మెకానిక్ భాషా ఫ్రమ్ నెల్లూరు. ఇప్పుడు నా చేతిలో కనిపిస్తున్న చైన్ కిట్ వచ్చేసి సిబి షైన్ వెహికల్ది. సో దీనికైతే మనము రోలన్ చైన్స్ ప్యాకెట్స్ అయితే వేస్తున్నాము. సో నేను రెగ్యులర్గా కంపెనీ యూస్ చేయమని చెప్తుంటాను ఏదైనా స్పేర్ పార్ట్స్, కానీ చైన్స్ ప్యాకెట్స్ వరకు ఈ సిబి షైన్, యూనికాన్ లాంటి వెహికల్స్కి ఈ రోలన్ చైన్ కిట్ అనేది పర్ఫెక్ట్ ఆప్షన్ అండి. ఎందుకంటే దీని క్వాలిటీ అనేది కంపెనీ దానికంటే కూడా మంచి క్వాలిటీ ఉంటుంది, అదేవిధంగా హెవీగా వస్తుంది. సో కంపెనీ కాస్ట్ తక్కువ, ఈ రోలన్ చైన్ కిట్టే కొంచెం కాస్ట్ అనేది ఎక్కువగా ఉంటుంది.